নমস্কার, আমি সুমন্ত। দেখছেন নিউজ ভ্যানগার্ড। শুরুতেই যে খবরের দিকে নজর রাখবো, আজ এক আড়ম্বরপূর্ণ অনুষ্ঠানের মধ্যে দিয়ে টিএসআর তৃতীয় বাহিনীর 28তম প্রতিষ্ঠা দিবস উদযাপিত হল কমলপুর মহকুমার কচুছড়া স্থিত বাহিনীর সদর দপ্তরে। নানান অনুষ্ঠানের মধ্যে দিয়ে দিনটি পালন করা হয়। প্রদীপ প্রজ্বলনের মধ্যে দিয়ে অনুষ্ঠানের শুভ সূচনা করেন আইজিপি টিএসআর কেরি মারাক। অনুষ্ঠানে বিশেষ অতিথি হিসেবে উপস্থিত ছিলেন ধলাই জেলার পুলিশ সুপার অবিনাশ রায়, বাহিনীর কমান্ড্যান্ট বিনয় কিশোর দেববর্মা সহ অন্যান্য বাহিনীর কমান্ড্যান্ট সহ আধিকারিকরা। অনুষ্ঠানের শুরুতেই শহীদদের স্মৃতির প্রতি শ্রদ্ধা নিবেদন করা হয়। আয়োজন করা হয় মেগা রক্তদান শিবিরেরও। শুনুন বিশিষ্ট সংশ্লিষ্টরা কি বলেছেন। बदर जाने से सामान मिलेगा, ऐसा काम था कोचीछोरा। जब अंधेरा होता है तब बाजार भी बंद हो जाता है कोचीछोरा। अभी बटालियन रेस हुआ है, आप लोग काफी काम किया है, प्रयास किया है, हेल्थ कैंप किया है, सिविक एक्शन काफी किया है। इस दौरान से आप लोग अच्छा ड्यूटी करते करते अभी ये इलाका जो है कोचीछोरा जो है अभी काफी उन्नति हुआ है। रात 10 बजे आने से भी बाजार खुला देखता है, सामान मिल जाता है। तो ये जो प्रॉब्लम था बहुत सारे, ये जो 95 में जब एस्टेब्लिश हुआ, ये यहाँ पे 96 या 97 आया है, बहुत बार आया है। इससे पहले बहुत प्रॉब्लम था कोचीछोरा में। इधर जो लोकल आदमी है उन लोग को भी पता होगा कि इसमें काफी प्रॉब्लम था, उग्रवादी का भी प्रॉब्लम था, बहुत सारे समस्या था। तो अभी बहुत सुधरा, आप लोग काफी मेहनत किया है, आपका मेहनत का फल आज देख रहे हैं कि अभी काफी ट्रांसपोर्टेशन कम्युनिकेशन भी सुविधा हो गया। और आज बताया जाता हो ब्लड डोनेशन मैं सुना है फैमिली मेंबर्स भी है, एक या दो, उन लोगों को भी बताया जाता हो। এই রক্তদান শিবিরে বাহিনীর জওয়ান সহ তাদের পরিবার পরিজন মিলে মোট 107 জন রক্তদান করেন। পাশাপাশি বাহিনীর শহীদ জওয়ানদের পরিবারের সদস্যদের সম্মান জানানো হয়। এলাকার খেলোয়াড়দের মধ্যে বিতরণ করা হয় ক্রীড়া সরঞ্জাম এবং দুস্থদের মধ্যে বিতরণ করা হয় কম্বল। সময় একটা ছোট্ট বিরতির, সঙ্গে থাকুন।